বিদেশ ফুয়া ভাতিজা নাতি যদি অয়, আর খবর মিলে বড় বালা রুজি করের, তে দেশো তার আত্মীয় স্বজন খুশ অইন। আর যদি খবর মিলে রুজি পায়, রুজিত যায় না, 1 টেকা রুজি করলে 3 টেকা খরচ করে, ফুতি থাকে, আড্ডা দেয়, হনো বউত পয়সার ঋণ অইগেছে, তে আত্মীয় স্বজন বড় বেজার অয়। এইভাবে দুনিয়ার জীবন, আওলাদে নসলে বালা আমল করলে ই রিপোর্ট বৃহস্পতিবারে দিন গত রাইত মরা অকলর গেছে গিয়া পৌঁছে। وسيرى الله عملكم ورسوله والمؤمنون। আল্লাহ তাআলায় কোরআন শরীফো ফরমাইন, আল্লাহ তাআলায় তুমরার আমল দেখইন। আল্লাহ তাআলায় তো ডাইরেক্ট দেখইন, অহরহ আল্লাহ তাআলায় দেখতে আছইন। ورسوله, রসুল তো দুনিয়াত নাই, রসুল আলিমুল গাইব নায়। তে আমরা বিয়ানীবাজার কুন আমল করিয়ার আর পাকিস্তান মানষে কুন আমল করের দেখতা কিলা? বলে, আল্লাহ তাআলায় ফিরিস্তা দিয়া তান গেছে রিপোর্ট পৌঁছাইয়া দেইন। والمؤمنون, আর মুমিন অকলেও দেখইন। কিলা দেখইন মুমিন অকলে? আল্লাহ তাআলায় ফিরিস্তার মারফতে হাফতাই রিপোর্ট, হাফতাই আমলর তালিকা, হাফতাই আমলর তালিকা নিয়া পৌঁছাইয়া দেইন মুর্দা অকলর গেছে। তুমার ফুয়ায় অউ আমল করছইন, তুমার ফুড়িয়ে অউ আমল করছইন, তুমার নাতিয়ে অউ আমল করছইন। বালা আমল অইলে তারা বড় খুশ অইন, আর বাদ আমল অইলে বেজার অইন। আমরা আইজকে জুমার রাইত মাওলার দরবারো সওয়াল করিয়ার, আল্লাহ, আমরার ই হাফতাত এবং সারা জীবনে যা ভুল ত্রুটি অইছে, মেহরবানি করি মাফ করি দেও। আর আমরার মুর্দেগানর গেছে আমরার বালা রিপোর্ট, ও আল্লাহ, আমরার বালা রিপোর্ট নিয়া পৌঁছাইয়া দেও, আমরার বালা রিপোর্ট নিয়া পৌঁছাইয়া দেও। আমরা ইনো আইজকে জমা অইছি, এই এলাকার এক ভাই, বড় বালা মানুষ, মজিরুদ্দিন ভাই, তবলিগের সাথী ভাই, নমাজি ভাই, হায়াত শেষ অইগেছে, দুনিয়া থাকি বিদায় অইগেছইন, তান দোয়া উপলক্ষে। মানুষ মারা গেলে দোয়া ছাড়া সাহায্য করার আর কুনু আতিয়ার নাই, একমাত্র আতিয়ার সাহায্য করবার দোয়া। মজিরুদ্দিন ভাই মারা গেছইন, দুনিয়ার ফিতনা ফসাদ থাকি রেহাই পাইলিছইন। এখন আর পেশাবও নাই, পায়খানাও নাই। আর দুনিয়ার যত ব্যস্ততা আছে, অগুলা নাই। কেউ ইচ্ছা করি মরতেও পারে না, আর কেউ ইচ্ছা করি থাকতেও পারে না। কার কতদিন হায়াত, আমরা কে কতদিন হায়াত পাইছি, আমরা কেউরর জানা নাই। তো ইগুলা আল্লাহ তাআলায় আসমান জমিন বানাইবার 50,000 বছর আগে লেখিলিছইন। এখন কুরর লেখা নাই, আমরা জনম নেওয়ার বাদে লেখা নাই, মার পেটো আওয়ার বাদে লেখা নাই। আসমান জমিন বানাইবার 50,000 বছর আগে সারা মখলুকর তকদির। গরু, ছাগল, মুরুগ, আঁশ, শিয়াল, টলা, কুকুর, মেকুর, বাঘ, ভাল্লুক, গাছ, বাছ, মাছ, আঁশ, যত আছে সবতার। গাছ ইগু অইতো কুনানো, কত বড় অইতো, কয় আত লম্বা অইতো, ফল কতটা ধরতো, তখতা কতখান দিতো, কত বছর গাছ ইগু থাকতো, কে কাটিতো, কুনানো লাগাইতো, না লাকড়ি জ্বালাইতো, ইতা সারা আল্লাহ তাআলায় আসমান জমিন বানাইবার 50,000 বছর আগে লেখিলিছইন। ইগু অইলো সমষ্টিগত লেখা, প্রথম লেখা। 2 নম্বরে, অউ লেখা মতো আমরা যে সময় মার পেটো আমরার বয়স অইছে 3 চিল্লা, 4 মাস। তবলিগো যে 3 চিল্লা দিবার নিয়ম বুজুর্গ অকলে রাখছইন, অউ অতা হাদিস থাকি লারছইন। 1:40-র বাদে মার পেটো একটা পরিবর্তন আইছে, আর 3:40 বাদে পুরা মানুষ বনি গেছে। এর কারণে 3 চিল্লা কইছে। 3:40-র বাদে পুরা মানুষ বনিছি আমরা। আর এর আগে প্রত্যেক 40-র বাদে এক একটা পরিবর্তন অইছে। তো যে সময় মানুষর মার পেটো তার বয়স অইগেছে 4 মাস, 3:40, আল্লাহ তাআলা একজন ফিরিস্তা পাঠাইন। অউ ফিরিস্তায় অখানো লেখইন, তকদির অনো লেখইন। এর কারণে মানষে কুনু মকসুদো কামিয়াব অইলে কপাল আতায়, কয়, "আমার কপাল বালা।" কেউ কুনুদিন গাল আতাইছে না, বলে, "আমার গাল বড় বালা", কপাল আতায়। আর কুনু কিছু আত তনে ছুটি গেছে, উল্টা আত কপালো দিয়া কয়, "আমার কপাল বালা নায়।" ইখান কইছে না কুনুদিন, "আমার পিঠ বালা নায়।" অউ কপালো, কইন কপালো নাই, মানে ভাগ্যত নাই। কপালো নাই, মানে ভাগ্যত নাই। বা কপালো আছে, মানে ভাগ্যত আছে। ভাগ্য অর্থ তকদির। অনো লেখইন ফিরিস্তায়। ইতা লেখা কাগজর লেখা লাখান নায়। আমরার ভিতরে যে আলহামদু সূরা আছে, আত্তাহিয়াতু আছে, লিলাফি আছে, আলাম তারা আছে, আউজুবিল্লাহ, বিসমিল্লাহ আছে, সিনার মাঝে ইতা কাগজর লেখা লাখান নায়। ইগুলা রূপ ধারণ করে গলা থাকি আইয়া অউ বাজুখানো। আর হি বাজুত নিরাকার নিরঞ্জন। কুন ভাবে আছে, ইতা আমরা কেউ কইতাম পারতাম না। তে অনো লেখইন, অইলো দ্বিতীয় লেখা, হউ প্রথম লেখা অনুযায়ী, فيكتب عمله وأجله, লেখইন কার হায়াত কতদিন, আমল কিতা করবা, বাঁচিবা কতদিন, খাইবা কিতা, ধনী অইবা না গরিব অইবা, কি পরিমাণ টেকা গনিবা, আতাইবা, আর ভাগ্যবান নি, নেককার নি না বদকার। এই চাইরটা কথা ফিরিস্তায় অনো লেখইন। فيكتب عمله وأجله ورزقه وشقي أو سعيد، وشقي أو سعيد। এই অইলো 2 নম্বর লেখা, এইটা অইলো ব্যক্তিগত, আর হি লেখাটা অইলো লওহে মাহফুজো। আমরা ইয়াসিন সূরার পয়লা রুকুর শেষ আয়াত পড়ি, وكل شيء أحصيناه في إمام مبين। ইমামে মুবিনর মানা লওহে মাহফুজ। সবটা একেবারে তন্ন তন্ন করি, শৃঙ্খলা করিয়া সিরিয়ালে লেখা। 2 নম্বর লেখা, ইগু ব্যক্তিগত লেখা, এক একজনর, আর হিনো সারা মখলুকর।